আপনার আমার ফুড়ি, বইন, বাগনি 1000 অলি আল্লাহর মর্যাদার সমান। ফুড়িগু স্কুলো যায়, কেনে যায়? কোরআন শরীফো আল্লায় প্রমাণ করি দেইন। পয়লা কোরআনর আয়াত নাজিল অইছে, ইকরা, পড়ো, পড়ার লাগি যায়। ইকরা, পড়ো। মাদ্রাসাত যায়। বিসমি রাব্বিকাল্লাযী খালাক, যে আল্লায় সৃষ্টি করছইন, অউ আল্লাহর নামে পড়ো, মাদ্রাসাত যায়। স্কুলো যায়, স্কুলো ধর্ম শিক্ষা আছে না নি? এ তো যার পড়ার লাগি। তুই পড়ইয়া রওনা দিতে মায়। ফুড়ি আগুইয়া যার, হে পড়ইয়া, আ তো ডাক্তার। বেদের মেয়ে জোছনা আমায় কথা দিয়েছে। ও মাই গো, তুমি সুতারে ও, বেঙ্গলা। হেও দেখি বিজ্ঞানী কিনেছে। বেদের মেয়ে। ইতা হরা আছে নি ভাই? ফুড়িন দেখলে মুখে দি আঙ্গুল এড়াইয়া সিল্লি দে। হায় রে মুসলমানর ফুয়া। কিতার লাগি? সিল্লি দেওয়া হিকিলাইছে। ফুড়িন দেখলে হরইয়া আটে, রং ঢং করে। ই দায়িত্ব কার? বাপর আর মার। আল মারউ আলা দীনি খালিলিহি ফালইয়ানজুর আহাদুকুম মান ইউখালিল। রাওয়াহুল বুখারী ওয়া মুসলিম। কইন না একবার আস্তাগফিরুল্লাহ। অউ যে ফুয়া যেগু আছে, ই ফুয়ার দায়িত্ব, দেখার দায়িত্ব আমার নায়। আল মারউ আলা দীনি খালিলিহি ফালইয়ানজুর আহাদুকুম মান ইউখালিল। আপনার ফুয়ায় কার ফুয়ার লগে চলে, ইগুর লগে কুনখানো বারইয়া যায়, কিগুর লগে বয়, কিগুর লগে খায়, ইগুর চরিত্র ভালা নি, দেখার দায়িত্ব আমি বাপর নায় নি? মাতইন না? আর ফুড়িয়ে কিন ফুড়ির লগে বইমেলা করছে, বান্ধবীগিরি করছে, ই দেখার দায়িত্ব মা, বাবা এবং মা দায়িত্বশীল। আল মারউ আলা দীনি খালিলিহি ফালইয়ানজুর আহাদুকুম মান ইউখালিল। রাওয়াহুল বুখারী ওয়া মুসলিম। কউক্কা একবার আস্তাগফিরুল্লাহ। এখন তো বেড়া লাগি গেছে গিয়া। অউখান দেখার বাদ আমরা যেমনে দেখিলাইছইন, ফুয়ায় মুখে দিয়া আঙ্গুল এড়াইয়া সিল্লি দিলাইছে। ও, মায়ে কইতা বুলে, আমার ফুয়ায় দেখছি স্কুলো যাইতে সময় খালি ফুড়িন্তর ঘরে ঘরে দৌড়ে। তো জবাব দিতা যে, বালা বেটি, এতে হুনছো নি? এরে হুনছো নি? কোরআনো আল্লায় কইন, "ওয়াফআলুল খাইরা", তুমরা বালা কাম করো, এরে হুনছো নি? ওয়াফআলুল খাইরা, বিচার, বালা নাই নি? বালা কাম করো, এরে হুনছো নি? বুলে, যখন স্কুল ছুটি অইছে, মাদ্রাসা ছুটি অইছে, আমি চাইয়া দেখি তুমার ফুয়ায় মুখে দিয়া আঙ্গুল এড়াইয়া ডাকে, এখন তুমার ফুয়া ডাকো, ঠিক আছে। মানে ইশারা দিতে, কিতা মায়ে কইয়া একটা, তুমার ফুয়া এখন ডাকো, ঠিক আছে। বুলে, কিলা বুঝলে? বুলে, তো গুদগুদি ডাকে। ইগু পুরা মুসলমান নি, মাতইন না? মুসলমান কারে কয়, পুরা মুসলমান কে? আমরা তো হকলরউ দাড়ি, টুপি, পাঞ্জাবি হকলউ আছে। ধরুকা, পুরা মুসলমান। পুরা মুসলমান কারে কয়? পুরা মুসলমান অইলো আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি। প্রকৃতপক্ষে অউ মুসলমান, প্রকৃত মুসলমান, যে মানষে আত দি মানষর ক্ষতি করে না, আর জবান দি মানষর ক্ষতি করে না, হে অইলো প্রকৃত মুসলমান। বুখারী শরীফ, মুসলিম শরীফো তার দলিল। পড়ইন না একবার সুবহানাল্লাহ। এখন একজন বেটা মানুষ তনে বেটিন্তর মর্যাদা বেশি। এক বেটার নমাজ, একজন মানষর যদি নমাজ ধরুকা, কুনু আলিম, মৌলানা, মুফতি, মুফাসসির, বুজুর্গ কেউ থাকি থাকইন, তার নমাজ এখন মাফ আছে নি? জি? নমাজ তান মাফ নাই, অউ কারণে তান দুইও আতর গাতা, তালুর মাঝে যদি দুইটা আংরা, আগুনির আংরা দুইটা আনিয়া রাখি দেওয়া যায়, কয়লা দুই টুকরা রাখি দেওয়া যায়, কইতা পারইন না, ই টাইমে তান নমাজ মাফ। আর যদি নমাজর ওয়াক্ত অই যায়, ই টাইমে আরবার তাইন নমাজ আদায় করতা না অইলে ই নমাজ কাজা আদায় করা লাগবো, আল্লায় তানে মাফ দিছইন না, পড়ুক্কা সুবহানাল্লাহ। আর যদি মরি যাইন, তান আওলাদ অকলর উপরে নিয়ম অইলো কি ধরুকা, যেন সহায় সম্পত্তি যেটা থইয়া গেছইন, অটার তনে তান প্রত্যেক নমাজর ধরুকা কাফফারা আদায় করতে অইবো। রোজার কাফফারা আদায় করতে অইবো। নমাজ পড়তে অইলে ছয় ওয়াক্তর হিসাবে একটা ফিতরা যত টেকা যায়, মারা মানুষ নমাজ যদি ছাড়ি দেয়, এক ফিতরা যত টেকা যাইবো হিসাবে, অলা এক ওয়াক্তর হিসাব করি করি ছয় ওয়াক্তর হিসাব দিতে অইবো। দিয়া যত দিন, যত মাস যত অইয়া গেছে, ইখান গরিব মিসকিনর হক পাইতো, পড়ুক্কা সুবহানাল্লাহ। আবার কেউ কসম করিলাইছে, ইটা আছে না নি? আল্লার দুয়াই, খোদার কসম, শুয়োরর গোসরে বেটা। ইটা একটা আছে না নি? জি। আসলে আল্লার ওয়াস্তে কসম করতে গেলে তো এমন গুরুত্ব রইয়া গেল, কসমর মাঝে বড় ডাট অপরাধ। যদি কুনু ইয়ামিনুল গুমুস যে একটা মারাত্মক কসম অইযিবো, ই কসম দিলে কসমর কফফারা আদায় করইন না, তে আল্লায় আপনারে মাফ করি দিতা না, ইটা কবিরা গুনা। এই কবিরা গুনা মাফ করতে গেলে কসমর কফফারা কিতা ইটা? 10 জন মিসকিনরে দুইবার পেট ভরি ভাত খাওয়াইতে। আমার কথাটা বুঝাইতে পারছি নি? এই, তুমি তো মাদ্রাসাত পড়তে আইছো। ও, ইটা কুনু কুনু হুরুত না, মাদ্রাসাত পড়িব, গুন্ডা কারি, গুন্ডা মৌলভী, গুন্ডা হাফিজ অইলে মানুষে দেখতে পারে। কুনু আগে আইয়া হুনো কিতা মাতিয়া। আর তুমরার তো আগে দি দরকার আছে না। কুনু ওইয়া খানা খানি অর্ডার, খেয়াল করো, মাদ্রাসাত আইলে পড়তে পারে, অভদ্র। ও না? খানা খানি অর্ডার অন্য বলি, আমরা বেয়াদব করে। আমরা শিক্ষক নাই নি, তোর উস্তাদ, ওর উস্তাদ আমি। দুরূদ শরীফ পড়ুন, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি। বুঝা ওটা কি আপনার? না, বইতে গেলে যদি এটা যদি আপনার শুনুন বই নেই, তাহলে একটাই বই। বুঝা না নি? মাতবায় যাইয়া এই বইয়া হুনো, কিতা মাতিয়া। দুরূদ শরীফ পড়ুন, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। এখন প্রসঙ্গটা অইলো, যদি কেউ কসম করিলায়, তার লাগি অইলো কি, দুই বেলা গরিব মিসকিনরে দুইবার পেট ভরি ভাত। যদি দুইবার পেট ভরি ভাত খাওয়াইতা পারইন না, তে 10 জন মিসকিনরে নমাজর উপযোগী খানি আনি, নমাজর উপযোগী কাপড় দিতা। বেটিন অইলে এখান কাপড় দিতা, বালা কাপড়। বেটা অইলে যদি এখান লুঙ্গি বা একটা, ধরউক্কা গাগুরা, একটা পাঞ্জাবি অউক বা শার্ট অউক, আপনে দিতা যাতে নমাজ খান পড়তো পারে। আর এও যদি আপনার তৌফিকে দেয় না, তা অইলে আপনার কর্তব্য অইয়া দাঁড়াইলো, অইলো, আইজ, কাইল, পরশু, লাগ 3 দিন আপনে রোজা রাখতে অইবো। যদি ইখান আপনে আদায় করইন না, তা অইলে আপনে কবিরা গুনা করলা, আল্লায় আপনারে আমারে মাফ দিতা নায়, বড় গুনা করছে। তা মসলা জানা দরকার আছে না নি? ওয়াজো গিয়া কিতা ইটা? ওয়াজো গিয়া ধরউক্কা, ওয়াজো গিয়া মানুষ বইন কিতার লাগি, মানষে জানার লাগি। বাদ কাম তনে বাঁচা, বালা কামো আওয়া, কিতা ইটা? যে দুই রেকাত নমাজ এমন এক আল্লার বান্দায় আর বান্দিয়ে আদায় করছে, আদায় করার লগে লগে আল্লা খুশ অইয়া তার জীবনর গুনা খাতা মাফ করি তারে দুজখর আগুন তনে মুক্তি দিলাইছে। ওলা 1000 রেকাত নফল নমাজ আদায় করলে, 1000 রেকাত নফল নমাজর সওয়াব যদি আল্লার কুনু বান্দা বান্দিয়ে হাসিল করিলায়, অতখান সওয়াব হাসিল অইবো। যদি আল্লার কুনু বান্দায় শরীয়তর একটা মসলা শিখতো পারে, বলেন সুবহানাল্লাহ। ওয়াজো গিয়া মানষে অতাই। এখন তো ওয়াজো গেলে গান, ঢং, ঢং, এরা ঠিক নি, ইটা ঠিক নি, তো হলে হইলে, হয়, ঠিক, ঠিক। তুই গিয়া হইতে ঠিক, তে মাঝে হইতে হবে। আছে না নি? এরপরে যা ফইল ফিতনা আছে, তারা পাওয়ারও বেশ, মসলা মসাইল নাই গেছে। আছে না নি? আর দেখো, ওটা, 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 ও ওটা হইল কি করে? এখন কোরআন এবং হাদিস শরীফকে বিকৃতি হলো না। এর কারণে মানুষ হেদায়ত কম। এর লাগি আল্লাহ পাক রাব্বুল আলামিনর নিয়ম অইলো একটা মসলা, এখন একটা মসলা আপনে নিয়ম অইলো কি কিতা বলে, অনো অইলো জানাজা। এখন রওয়ানা দিছইন ধরউক্কা বাক্কা বহুত জাগা দূরে তনে আপনে আইছইন। পানির লাগি আপনে গিয়া লাশ অনো কিন্তু পানি দিয়া আপনে ফয়সালা পাররা না। এখন আপনে কিতা করবা? হো, অনো দূরেই পানি। এখন তো ইনো গিয়া অর না, এখন ইনো আইয়া হারলে তো মানুষে হরি দিবে, আমরা তো আর দিতাম না। আরো ইনো নিয়া আসা। এখন মসলায় কিতা? সারা জীবন ওয়াজ তো হুনলা, কিতা ইটা? ও সাব, অনো পানি অইলো আধ মাইল দূর, ওই পানির লাগি তো আমার নমাজ অর না। এখন হকলে পড়ি বলে, আমি গল্প করি আইতে আইতে পড়ি বলে, এখন কিতা করতে পারবি, যাবি নি? কিতা? সারা জীবন কিতা ওয়াজ দিলা, হুনলা। ওটা কি আর হবে? এর লাগি কিছু ওয়াজ নসিহত আনতে গেলে কিছু বাহানা সাহানা আনি না, ওটাই ভুল বুঝি বুঝি বার করবা। আমরা আল্লাহর হাওয়ালা, আল্লাহর মেহরবানি, আল্লাহ কবুল করতে হোক, আমিন। এখন শরীয়তর হুকুম অইলো, যদি কুনু মানষে এখন জমাতে নমাজ, আমরা অজু করি আইয়া নমাজ পাইতাম নায়, এর বাদ ওখানো বাধ্যতামূলকভাবে জাগাত বইয়া পাক মাটি তুলাইবা। ওটা জমিন তোমার আছে নাকি, বালা মাটি নেই, কোনো বইয়া হোট করি তায়াম্মুম নিয়ত করি যাইবা। তায়াম্মুম করিয়া আপনে লগে লগে ধরউক্কা, পানি দূরই যাইতা পারতা না, দরুরাত তাকদিরুদ দরুরাত, অপরিহার্য কারণবশত আপনার ইটা শিথিলযোগ্য। তায়াম্মুম করিয়া আপনে হকলর লগে শরিক অইযাউক্কা, অজু করিয়া হকলে মিলিয়া জানাজার নমাজো যে পরিমাণ সওয়াব পাইবা, আপনে আমি পানি না পাইয়া তায়াম্মুম করিয়া ইখানো হাজির অওয়ার লগে লগে তারার সমতুল্য সওয়াব আল্লায় আমারে আপনারে দিবা। এই যে একটা মসলা আপনে ধরউক্কা হিকিয়া রাখলা, আপনার দম টানর লগে যে দুই রেখাত নমাজ আল্লার গেছে কবুল, দুজখ তনে আল্লায় মাফ করি দিবা, অলা 1000 রেখাত মকবুল নমাজর সওয়াব দম টানর লগে আল্লায় দেইন, অউ পরিমাণ বদি আল্লায় কাটি ফালাইন। বলে কিতা? হুসনুজ জান্নি মিন হুসনিল ইবাদাতি। এই বালা ধারণার নাম, বালা কাজর নাম আপনে এবাদতগার। আর ই এবাদতর কারণে আল্লায় যদিও আপনার গুনাগার আমরা আল্লায় মাফ করি দিয়া কইবা, ওয়াসিকাল্লাযিনাত্তাকাও রাব্বাহুম ইলাল জান্নাতি জুমারা। আমারে ডরাইয়া তুমরা, আমি আল্লাহ পাক পরওয়ারদিগারে আলমর গুণগান গাইবার লাগি বড় কষ্ট করি তুমিতাইন মসলা মসাইল শরীয়তর ভিতরে হামাইবার বউত বড় জিনিস অকলরে তুমরা হাসিল করছিলায়। এরলাগি আমি আল্লায় ডাক দিমু বন্দার বান্দি অকলরে, তুমরা দল বান্ধি বান্ধি আমার জান্নাতর দরজা খুলি দিছি, তুমরা অউ জাগাখানো ঢুকি যাও। আমার মাত বুঝাইতাম পারছি নি? দুইটা মসলা। এখন পর্দা কত আনালে দুই জাত, এক জাত অইলো কি বেটা, আর এক জাত অইলো বেটি। মানুষ কয় জাত? দুই জাত, একটা অইলো বেটি আর একটা অইলো বেটা। ও বেটিন্তে খালি পর্দা করলে ইতা বেটাইন্তর দরকার নাই। বেটাইন্তে কিতা পর্দা করতা? সব বেটাইন্তে পর্দা কিতা? হ্যাঁ? বেটাইন্তর পর্দার নাম অইলো নাভি, অউ একটা মসলাই কইলাম, আমি হকল জাগাত কই। নাভির গাত গুড়তা আর ঘন্টার উপর গুড়তা। অতখান পর্যন্ত অইলো গি দাইমি ফরজ, বলতে সুবহানাল্লাহ। দাইমি ফরজ অইলো নাভির উপর থাকিয়া ঘন্টার উপর তনে নাভির উপর পর্যন্ত গুড়িয়া, প্রত্যেক বেটা মানষর গুড়িয়া রাখা দাইমি ফরজ, বলতে সুবহানাল্লাহ। 1000 রেখাত মকবুল নমাজর সওয়াব আল্লায় দান করবো, দম টানর লগে দম ফালাইতে অতখান বদি আল্লায় কাটি দিবো, বলতে সুবহানাল্লাহ। এখন বেটাইন্তর পর্দা কতখান? নাভির ধরউক্কা গাত উপরে থাকতো আর ঘন্টার উপর থাকতো। এখন আমার ওদের যুবক ভাই ভাতিজা অকল আছইন, জিন্সর প্যান্ট বানাইছে, এরপরে আপনে গাদেড়া প্যান্টে ওটা, ইগুরে আইজ ভিজাইয়া থইলে আর 3 দিন অন্তত ইগুর অমুরটা না অমুরটা পানিও যায় না। আর লাম্বা করি দিছে, ইগুরে ফাড়ায় মারতে মারতে ইনে উঠতে উঠতে তলদার খাইয়া একবারে ঘন্টা ঘন্টা করিয়া ইয়র স্যান্ডেলর তলে দি বাবারে মুরাদ ঘুরিয়া ইটার বাড়ি দিছে। কিন্তু ইগুদার হ্যাঁ, ইটা মানুষ আছইন নি? অখান, অউ যেন ঘন্টা গুড়া সাফ হারাম, ইটা ঘন্টা গুড়া সাফ হারাম। মা আসফালা মিনাল কাবাইনি মিনাল ইজারি ফিন নার, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম, রাওয়াহুল বুখারী ওয়া মুসলিম। পড়ুক্কা সুবহানাল্লাহ। কুনু মানষে ঘন্টা যদি কুনু মানষে ঘুরিলায়, হাশরর ময়দানর দিন অউ ঘন্টারে আল্লাহ রাব্বুল আলামিনে লম্বা করবা, আর জাহান্নামর আগুনির কাঞ্চি দিয়া খালি কাটিবা, হবায় কাটিবা, হবায় অইবো, হবায় কাটিবা, হবায় অইবো। অলা হাজার হাজার লাখ লাখ কোটি কোটি বৎসর খালি পাওর ঘন্টা কাটিতে থাকবা, হবায় লম্বা অইবো, হবায় কাটিবা। আর সাজা চিত্ত মবিরাম পাইতে থাকবা। অউ কষ্ট আর ভয়র বয়ে, যে মানষে নিজে লুঙ্গি, পায়জামা, ইজার, ইতা পিন্দিতে সময়, প্যান্ট পিন্দিতে সময় যে ঘন্টাখান উদলা রাখছে, হে দায়িমি ফরজ রক্ষা করছে। আল্লাহ রাব্বুল আলামিনর দরবারো হে অইলো, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আল্লাহরে ডরাইয়া তাকওয়া অর্জন করার কারণে দুনিয়াতো সম্মানী অইবো, আখেরাতো সম্মানী। এখন লুঙ্গির তলেদি বুঝতা না। অউ যে পর্দাটা অইলো, আটুর নিচ আর নাভির উপর পর্যন্ত সবসময় বেটাইন্তে পর্দা করা ফরজ। মায় আমরার গাঁও দেশো এখন পর্দা নাভির উপরে মারে মারে, পেটর তলে লুঙ্গি দিছে। উদলা, ছোট জাতি বাড়াইছে। এখন আমি বয়স তো, তার যে কোনো মানুষ। আসসালামু আলাইকুম, দাদা ভালা আছো নি? ভালা। কিতা কথা অইলো, অইলো পেটর তলে। নাভির গাত ইগু খুলা। আর তলে দিন লুঙ্গি। ও নাভির গাতর তলে তলে রুমর বান্ডিল তলে দিলাম। এখন হকলে দেখো না, অন্য খানদের খেরুর বয়স অইতে অইতে ফাঁকছে, এগুলো বুঝা যায় যেমন। আপনার ধরো তো ফাড়র খেরু আল্লাহ। খেরুর ধরো তো লাই লাই ওল দিয়ে অইছে, বুঝা যায় তামার তারর লাখান ঝিলমিল ঝিলমিল মারে। অউ যে নখানতা কুনু বেটা মানষে বার করা শরীয়তে সাফ হারাম। এই সাফ হারামি কার্য তনে যে মানুষ বিরত রইছে, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস, আল্লাহর বন্দার মাঝে সেরা, রসুলর উম্মতর মাঝে সেরা, তারার মাঝে আল্লাহর রহমত নাজিল অইতে আছে। বলেন সুবহানাল্লাহ। কি রহমত? ওয়া রাহমাতি ওয়াসিআত কুল্লা শাইইন। কোরআনো আল্লায় দলিল দিয়া দেইন, বৃষ্টির ঝড়ি যেলা পড়ে, অউ মানষর উপরে অলা রহমতর ঝড়ি নাজিল অইতে থাকবো। আমরার তো উপরে খালি গজবউ পড়ে, অউ তলে কিন্তু ঠিক আছে। যেহেতু একজন বেটা মানষে তার নাভিটা খুলছে না, পর্দারে, এই পুরুষে তার পর্দারে ধ্বংস করি থইছে, এর কারণে তার উপরে লানত নাজিল অইবো। এই লানত তনে বাঁচার লাগি যে ব্যক্তি নাভি থাকিয়া কণ্ঠার উপর পর্যন্ত ঘুরিয়া রাখে, আল্লাহর দরবারো এই মানুষ অইলো গি আল্লাহর দরবারো বেশি সম্মানী লোক আছে। তখন অইলো বেটাইন্তর কথা। তখন অতমান বুড়ি থাকে। আবার বামাবাদি লামাইলে ইটা সাফ হারাম। আছে না এনি? এখন তো দেখতে দেখা গেছে আপনার আমার অখান বুড়িয়া রাখা ফরজ। এখন বেটাইন্তর পর্দা। এখন বেটিন্তে কতখান বুড়তা? বেটিন্তর অইলো আল মারআতু আওরাতুন, সারা শরীর বুড়িয়া রাখা অইলো তারার লাগি ফরজ। বেটিন্তর সারা শরীর বুড়িয়া, আল মারআতু আওরাতুন, সারা শরীর বুড়িয়া রাখা বেটিন্তর ফরজ। মা, এখন 12 আতি কাপড়, আগে আমরার মা চাচিন্তে ফিরতা। মাথাত কাপড় দেওয়ার বাদ অখানো ঘুমটা দিয়া, কি জানি মানষে দেখিলে, এর বাদে মুখো দাঁত দি কামড় মারি ধরি মুখ বুড়িয়া রাখতা। আছে না? মা, এখন কিতা কিতা বলে যে, আল্লাহ, আমার ফুড়ি আল্লাহ দিলে মাস্টার ডিগ্রি বা। এক ফুড়ি আমি খাইছি না, আমার 2-3 দিন আগে। ওরা, হুজুর, আমার বয়স 29-28 অইছে। তুমি কিতা করো মাইরে? বলে, আমি মাস্টার্স দিয়া, আমার লাইফের পড়া শেষ। আইছি হুজুর আপনার গেছে, আমার বিয়া শাদী অইলো না। আর 2 নম্বর বিষয় অইলো কি, আমি ওদের মসলা মাসাইল ব্যাপারে আপনার গেছে আমি জানতাম, আমার এখন কিতাবের ব্যবস্থা। বলে, বলা তো নাই। গোসলর ফরজ কয়টা ফরজ? বলে, হুজুর, অউ ব্যাপারে আমি একটা। ইটা চিনিয়া কথা। আর ইটা আমি কম। বলে, এমনে জানো কয়টা? বলে, হুনছি হুজুর, গোসলর ফরজ তিনটা। বলে, কিতা কও চাই? বলে, একটা অইলো কি সাবান, 2 নম্বর অইলো পানি, আর 3 নম্বর অইলো কাঁচা তেল। বলে, ইগুন ফরজ কিতা? পয়লা তো আপনে গোসল অইতে গেলে আপনে সাবান নিতে, এর বাদে লইয়া যাইতে অইবো আপনে কিতা? পানিত গা ধোয়াইতে অইবো। আর শেষ করি আবার বাদে অখানো তেল দিয়া আপনে মোটামুটি শরীরটা মজমজা করি দিতে অইবো। এই তিন ফরজ সম্ভবত। দুনিয়ার ইংলিশে আজকাল দিন মারতে পারে, হকলতা চিনে, কিন্তু গোসলর ফরজটা এই পর্যন্ত মুসলমানর ফুড়িয়ে এই পর্যন্ত ফরজ গোসল শিখতে পারলো না। ও আমার আল্লাহ রাব্বুল আলামিনে জানাইয়া দিয়া দেইন, উলাইকা কাল আনআম। গাত খালে আর বাহলে দেখা যায় তবে মানুষর লাগা। তুমরারে মানুষ কিগিয়ে অইল রে? বাল হুম আদাল। এর চেয়ে উলাইকা কাল আনআম। মানুষ নায় রে, তুমরা জানোয়ারও, চাইর পাইয়া জানোয়ারর লাখান। বাল হুম আদাল। এর চেয়ে আরো বরবাদ। উলাইকা হুমুল গাফিলুন। এই গাফলাতি করিয়া শরীয়তর হুকুম আহকাম না মানার কারণে চাইর পাইয়া জানোয়ারর চেয়েও নাফরমানিয়ে শরীয়তর হুকুম আহকাম জানে না, আপনে চাইন যদি তে তাইর উপরে পড়বো আল্লাহর গজব, আর এ মানুষটায় আপনার বায় চাইলে এর উপরে আল্লাহর গজব অইবো। এই গজবর ভয়ে যে মানষে শরীয়তর হুকুম আহকাম মানিয়া চলতে পারছে, আল্লাহর দরবারে কুনতুম খাইরা উম্মাতিন উখরিজাত লিন-নাস, আল্লাহর বান্দার মাঝে সেরা, রাসূলর উম্মতর মাঝে সেরা। বলো সুবহানাল্লাহ। কারণ আমরা বেটা মানুষর তো নমাজ মাফ নাই, আছে নি? বেটিন্তর মাফ আছে নি নাই? বেটি মানুষর নমাজ মাফ আল্লায় করছইন। বলি না সুবহানাল্লাহ। আমরার তনে হাজার গুণ বেশি অইলো কি করে ওটা মহিলার মর্যাদা। কিলা? এখন ওটা দলিল, আল মারআতু সালিহাতুন খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহ। ইনো আছে, ই এলাকাত বড় অইলো কি, ওদের ফরতাবির মুকামর অলি সাবর নাম কিতা? রিফাত শাহ রহমতুল্লাহ আলাইহি। আমরার ফুলতলি সাব রহমতুল্লাহ আলাইহি। এরপরে আরো কত অলি। হযরত শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি, বড় পীর সাব, খাজা মঈনুদ্দিন চিশতি সাব, ইলা 1000 অলি আল্লাহর যতখান মর্যাদা থাকবো, 1000 বেআমলি পুরুষর যতখান মর্যাদা থাকবো, এর চেয়েও একজন মহিলার মর্যাদা আল্লাহর গেছে বেশি। বলুন সুবহানাল্লাহ। কোন মহিলা? এই মহিলার মাঝে আল্লায় চাইরটা গুণ দিয়া দিছে। চাইর গুণর মাঝে পয়লা গুণ, এই মহিলার মর্যাদা 1000 দরবেশ অলির চেয়ে বেশি। এই মহিলার নাম অইলো ইজা সাল্লাত খামসাহা, যে মহিলায় উজর ছাড়া নমাজ ছাড়ে না। বেটি এখন অন্ত গোসল, বয়স অইছে 28-29 বছর, এখন পর্যন্ত তাইর শরীর 9 বছর বা 10 বছর, 11 বছর বাদ থাকি তো ই শরীরো দরকার, প্রত্যেক মাস অইয়া আনলে শরীর নাপাক অইছে, পাক পবিত্র অইতো, গোসল অইতো, তাই কইতেও পারে না, 29 বছর বয়স অইয়া আছে। মুখিয়া মানুষ। আমি বুঝাইতাম পারছি নি সাব? তে হিকলো কিতা? খালি ইংলিশ অতখানি হিকলে মানুষ অই যাওয়া যায় নি? এর লাগি পৃথিবীর মাঝে সবচেয়ে মূল্যবান যত দরকার, আসমান আর জমিনর ভিতরে যত নিয়ামত আল্লায় দিয়া দিছে, যে শিক্ষায় মানষর দুনিয়া আখেরাত উজালা করে, এই শিক্ষার একমাত্র হাতিয়ারর নাম অইলো আল কোরআন। বলো সুবহানাল্লাহ। আর রহমান, পবিত্র, দয়াময় আল্লাহ পরওয়ারদিগার, পরম করুণাময় যিনি, আল্লামাল কোরআন, কোরআন শিক্ষা দিয়াছেন তিনি। সেই কোরআন শরীফর ভিতরে ওয়ালা রাতবিন ওয়ালা ইয়াবিসিন ইল্লা ফি কিতাবিম মুবিন, জলে স্থলে যা আছে সারাই বয়ান আল্লাহ রাব্বুল আলামিনে এই কোরআনর মাঝে দিয়া দিছইন। আর এই কোরআন অইলো দুনিয়া আখেরাতর মুক্তির পথ। পড়ুকা সুবহানাল্লাহ। এই কোরআনর প্রতিষ্ঠানর নাম অইলো এই মাদ্রাসা। আমি বুঝাইতাম পারছি নি সাব? আমি ঘুরি ঘুরি কই। এখন আল্লাহর কি মেহেরবানি, একজন মহিলায় উজর ছাড়া নমাজ ছাড়ে না। উজর কিতা? বেটিন যেরা যেরা আছইন, এগুলা খেয়াল করি হুনইন, আপনারার লাগি দরকার আছে। উজর বলতে 9 বছর বয়স তনে লইয়া একটা মেয়ে 55 বছরর ভিতর পর্যন্ত প্রত্যেক মাস অইয়া আনলে প্রত্যেক মাসো শরীরো একটা বেমার দেখা দিবো। নিচেদি 3 দিন 3 রাইত, উপরেদি 10 দিন 10 রাইত ই শরীর অসুস্থ থাকবো, ইটা আল্লার তনে দেওয়া। সুতরাং অউ টাইমে ই মহিলার লাগি আল্লায় নমাজ টোটাল মাফ করি দিলাইছইন, তারার আর নমাজ নাই। বলুন সুবহানাল্লাহ। তবে মাই অকল খেয়াল রাখিও রে, ও মাই, মানষে বুঝ পাইতা না আপনার শরীরর মাঝে অসুস্থতা দেখা দিছে, নিরাপদে আপনে বইবা, কিন্তু শরীয়তর হুকুম অইলো আপনে পারলে অউ টাইমে শরীর নাপাক, কিন্তু আপনে অউ টাইমে অজুখান পড়ি লইতা। নিরাপদে বইয়া কোরআন শরীফ আপনে লম্বা পড়ার দরকার নাই, খালি পড়ুকা আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আপনে যেন অউ আস্তাগফিরুল্লাহ পড়িছলা, আস্তাগফিরুল্লাহ যতটা হরফ আছে, প্রত্যেকটা হরফে আল্লাহ রাব্বুল আলামিনে একজন ফিরিস্তা আল্লায় লগে লগে পয়দা করবা। ই ফিরিস্তার জন্ম অইবো আলমে মালাকুত ফিরিস্তার জাগাত। ই ফিরিস্তার 360টা মুখ থাকবো, 360 খান চেহারা থাকবো, 360 জাতর জবান থাকবো, 360টা মাথা থাকবো। কিয়ামত পর্যন্ত ই ফিরিস্তার হায়াত আল্লায় দিবা। খালি তাইন আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আলমে মালাকুত ফিরিস্তা যেন থাকইন অউ জাগাত, অউ ফিরিস্তায় আল্লার জিকির করতে থাকবা। যেদিন আপনার আমার মা বাবা, ভাই বইন, আওলাদ, গুরু গুষ্টি একটা নেকি দিতা নায়। يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه। কুরআনো আল্লায় কইন, মা বাবা, ভাই বইন, আওলাদে যেদিন একটা নেকি দিতো নায়, এই দিন অউ ফিরিস্তা অকলে জিকির করিয়া যে নেকি হানতে গিয়া কইছলা, ই নেকি নামায়ে আমলো আপনারে দেওয়া অইবো। আমার আল্লায় কইবা, "ادخلوها بسلام آمنين।" দুনিয়াত থাকতে ভালা কাম করিয়া যাওয়ার কারণে ফিরিস্তার নেকি দিয়া আইজ তুমারে মুসিবতর গাঁট তনে আল্লার বান্দিরে আইজ উদ্ধার করা অইলো। 2 নম্বর জিনিস সাব, তা নেকিও, মাইয়া অকল খিয়াল করইন যান, বেটাইন্তেও জানিয়া রাখইন যান, তা কইন যান মাঝে মাঝে। এর বাদে অইলো, যতটা হরফ আপনে পড়া, 3 দিন নিচে দিয়া 3 দিন 3 রাইত, উপরে দিয়া 10 দিন 10 রাইত পর্যন্ত একজন মহিলার নমাজ মাফ আল্লায় করি দিয়া রাখছইন। আমরা কুনু বেটা মানষর লাগি এক ওয়াক্তর নমাজ আল্লায় মাফ করি দিছইন না। অউ আল্লার রসুলে ফরমাইন, "إذا صلت خمسها", যে মহিলায় উজর ছাড়া নমাজ ছাড়ে না, "وصامت شهرها", অউ উজরর কারণে ধরুক্কা রোজা ভাঙ্গে না, অউ উজর অইলে ভাঙ্গে। রোজা যুদি অয়, তে রোজা মাসো তাইন রোজা রাখা তান লাগি ফরজ নায়, আল্লায় মাফ করি দিলাইছইন তানে, বাদে তাইন রোজা রাখতে অইবো। বলো সুবহানাল্লাহ। উজর ছাড়া যে মহিলায় নমাজ ছাড়ইন না, উজর ছাড়া যে মহিলায় রোজা ভাঙ্গইন না, "وأحصنت فرجها", নিজর স্বামী ছাড়া বেগনা কুনু বেটাইন্তর লগে রং ঢং করছইন না। ইটা আছে নি? হ্যাঁ, আমরা বেটাইন্তে বলা আছি না আছি। যুদি খালি বেটাইন্তর লাগাল পাইতো পারে, বিয়ার দিন অইয়া আল্লে গেছিলে গিয়া, গা তাল ও লইতে। এখন বলে যে, আমরা হারা জীবনে কত ওই বাঁচি না। আমরা তো বিয়া দিই না, কি দিয়ে বলে? বুঝলেন নি? আপনারা মুরব্বি অকলে বলে দিছিলেন। কি যে গাত হলুদ দিতা। এখন নতুন মডেল বার অইছে, শিক্ষা অইছে, এমএ পড়ছইন, বিএ পড়ছইন, কেক কাটিলাও, কিতা করিলাও। ও ভাই অকল, বাবা অকল, সুশিক্ষা অর্জন করিয়া, শিক্ষা দুই জাতর, একটা অইলো সুশিক্ষা আর একটা কুশিক্ষা। কুশিক্ষায়, এখন কোন দেখায় ধরুক্কা ডাকাতি কররা, এর পরে ধরুক্কা সংসদ ভবনো মাইর লাগি যাইছে আর দিয়া। ইতা শিক্ষিত অইন না অশিক্ষিত? মাতইন না রে সাব। আস্তা বাংলাদেশ, বিদেশ, হকলতা পড়িয়া বড় বড় ডিগ্রি লইয়া আইছইন, এগিয়ে আগুর ভাই কুদাকুদি করি সংসদর চেয়ার লইয়া বাড়াবাড়ি করে। তে কিতা শিক্ষা অর্জন করছে? অউ যেন কুশিক্ষা, যুদি কুরআনর শিক্ষা থাকতো, "الحياء من الإيمان والإيمان في الجنة", যুদি তার মাঝে কুরআনর শিক্ষা থাকতো, তে লজ্জা, শরম, লেহাজ, তমিজ বজায় রাখিয়া, শিক্ষার মর্যাদা দিয়া, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম এবং সাহাবায়ে কেরামর অনুসরণ করিয়া মানুষর মতো মানুষ অইলো অনে। বলুন সুবহানাল্লাহ। "ما أنا عليه وأصحابي", আমার আল্লার রসুলে জানাইন, আমার আর আমার সাহাবার পথ যেরা ধরছে, এরাউ তো প্রকৃত মানুষ। বলুন সুবহানাল্লাহ। জি, না চলের না? জি, এখন চলের না? কোথাও তো চলের। মারামারি, কাটাকাটি, দরবার, ঝঞ্ঝাট। গেল কি একটা, খুব খেয়াল করি হুনইন যান। এমন একটা বিষয়, এমন একটা বিষয় যে বিয়ার সময় ইয়া আছে, আগে গান গাইতা হকলর গান, আছিল না নি মুরব্বি সাব? জি, জামাই আইছইন বিয়া করতা, কইন্যারে করো সাজন, বাইরম বাইরম করে আমার মন। আছিল নি? জি, ওটা হলো। যখন বাইরম বাইরম তুলি, এখন তো আমরা মোবাইলে আইছে বাইরম বাইরম। আইছে নি না নাই? তাহলে হয়তো হুরুত আইছে এমন লাগে। এখন খেয়াল করি হুনইন যান, আমার কথায় আপনারা গুসা করতেন না। আমি কোরআনর এক আয়াত পড়ছি, ইগু তেমন লানি টানি এইটাম পারছি না। আর কইমু যে জায়গা আমি দরকারি হক্কান কথা কইয়া যাই, আমারও দাড়ি দুড়ি বাঁচছে না। মায় মুরব্বি আছইন, আমরা কইতে কিছু শেখ পারিমু। আর নাইলে ইটা অইতো নায়। আল্লায় কবুল করতা হউক্কা, আমিন। এই বেটা, এই। বস, বস। দেখছেন, ও বুঝি এরকম, বস। রাজি। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া আলা আলিহি। وأصحابه। আচ্ছা, আগে আছিল হকলর গানো বাইরম বাইরম করে আমার। আস্তা রাইত উজাগরি করতা, যত মানষে হকলর গান বাজাইয়া বিয়া করছইন, এগুর ফুড়ি জামাইর বাড়ি নিতা পারছইন। কেনে? এখান তনে আরখান ফিতনা ফসাদ লাগি, ওদিন আল্লার নাফরমানি কাম করছিলা, শরীয়তর বিপক্ষে গেছিল, অউ এরলাগি জামাই আর বউর মাঝে লানত পড়ছে, একজন মানুষ শান্তিতে বসবাস করতে পারছে না। বুলে কেনে? তখন বিয়ার সময় অইলে গান গাইন বেটি। পর্দা কিতারে কয়? পর্দা ফার্সি শব্দ, গুড়িয়া রাখা, বেটিন্তর গলার আওয়াজর নাম পর্দা। পড়উক্কা সুবহানাল্লাহ। আছে না? জি, বিয়ার সময় আইয়া আছে, 12 গো কইন্যার মা বাহনি লইয়া। বট্টার বট্টার মারর আড্ডা মাই বেড়া দেয়নি না নাই? হ্যাঁ? ইগু বেপর্দা অইছে না পর্দার ভিতরে অইছে? অউ যে আপনে আমি মুরব্বি, ঘরর মুরব্বি আছি, الرجل راع على أهل بيته, সহিহ হাদিস শরীফর রেওয়ায়ত। আমার আল্লার রসুলে জানাইন, আমি অইলাম আমার বউর ফুয়া, ফুড়ি, ভাই, বইন, পরিবারর যেরা আছইন, এরার মুরব্বি। পড়উক্কা সুবহানাল্লাহ। আমারে দায়িত্ব সম্বন্ধে জিজ্ঞেস করছে, ওরা মুরব্বিও, ও মুরব্বিও, الرجل راع على أهل بيته। তুমি নি রে ও মুরব্বি আছলায়, তুমরা বাড়িত যেন এদিন তুমার ফুয়ার বিয়া অইতে সময় যেন বাইরম বাইরম দিছলায়। 12 গো কইন্যার মা দিছলায়, তুমি বিয়া করে কিতা জানো? বুলে, আল্লাহ, আমি ইতার তাল দেখিয়া আছি, গেছলাম নি বাজারো, কই তারে 100 দিতে ওটা। আমার আল্লাহ রাব্বুল আলামিনে কয়, তুমারে কইয়া যে তুমি ওটা মুরব্বি না, হটিয়া তুমি যে গেলায় নি বাজারো আর হবায় তারে 100 দিতে যাও। তুমার দায়িত্ব রীতিমতো আদায় করা অইছে না। এরলাগি আল্লাহ পাক পরওয়ারদিগারে আলমে লগে লগে তানে হুঁশিয়ার করি জানাইয়া দিয়া দেইন। আমার আল্লায় হুঁশিয়ার করি জানাইয়া দিয়া দেইন, لترون الجحيم ثم لترونها عين اليقين। জাহিম দুজখ তুমরা দেখবায়। আল্লার আযাব তুমরা অবিশ্বাস করছিলায় যে মানষে গুনা করলে, নাফরমানি করলে যে এরার কষ্ট অইবো, বিপথগামী অইবায়, আযাব পাইবায়, ইটা না মানিয়া যে তুমিতাইন রইছলায়। এখন তুমিতাইন নিজে অউ জাহিম দুজখ দেখো, আর এর স্বাদ ভোগ করো, আল্লার পক্ষ তনে কুনু সাহায্য দেওয়া অইতো নায়। অউ যে আপনে আমি মুরব্বি আছলাম, ফিরিস্তা অকলরে ডাক, "এই ফিরিস্তা অকলরে, দেয় বারে নাই। অগুরে অ্যারেস্ট করো। ইটা অ্যান্টি করাপশন মামলার আসামি। ধরো, ইটা ধরো।" ফিরিস্তা অকলে দৌড়ি গিয়া ধরবা, ধরার বাদে বলে, "আল্লাহ, ইটা কিতা আবার?" বলে, "অগুরে আনো না, অ্যারেস্ট করি আনো।" وما جعلنا أصحاب النار إلا ملائكة। কোরআনর আয়াত পড়ো, সুবহানাল্লাহ। হে ফিরিস্তা, তুমরারে বানাইছি নি অনো লেয়ালেফটি করবার লাগি? বলে, "জি না।" কিতার লাগি? বলে, "রুন্দাই।" বলে, "কিলা কিতা করতায়? ইগুরে কিতা করাই?" তোরা প্লান্টিক শব্দ। গোল দিতে সময় দেখছি, না, ওধারে একটা, ওধারে একটা। আর এর বাদে যদি আল্লাহর মেহেরবানি, যদি প্লান্টিক ঠিক অই যায়, দিতে খালি একজন গৌনি উবার থাকবার, ওগিয়ে দিব না, চোখ মুজিয়া বাদাম, কোন ভয়ে গৌর হইতো। দেও চাই একটা শট। انطلقوا بعبدي إلى النار। এ ফিরিস্তা, আমার বন্দারে আর বন্দিরে উস্কাইয়া জাহান্নামর আগুন ফালাও। তাইন পরিবারর মুরব্বি থাকা অবস্থায় তারার বাড়ির মাঝে বেপর্দা অইলো, বড় গলার আওয়াজ দিয়া বেটিন্তে ধামাইল গাইছলা। এরপরে শরীয়তর বিপক্ষে, রাসূলুল্লাহর বিরুদ্ধে, ফিরিস্তার বিরুদ্ধে, আল্লাহর বিরুদ্ধে, সাহাবায়ে কেরামর বিরুদ্ধে তারা লড়াই করছে মুসলমানর নাম দিয়া। আমি আল্লায় ঘোষণা করলাম, ফিরিস্তা, উস্কাইয়া আল্লাহর জাহান্নামো ফালাও, আমার পক্ষ তনে আইজ কুনু সাহায্য আইজ তারারে আমি দিতাম নায়। আমার বাড়ির নাফরমানির কারণে আমি মুরব্বি আইজ জাগাত রইয়ার না, যারা আমি জাহান্নাম। এর লাগি আমার আল্লায় জানাইন, يا أيها الذين آمنوا, আমি ইমানদার অকলরে কইয়ার, ইমানদার কে? যেরা আমরা, অউ যেরা মুসলমান অকল বইয়া নমাজ পড়িয়া, আল্লাহ বিল্লাহ করিয়া কলিমা পড়ছি, এরা ইমানদার। ইনো কুনু বেইমানর ওয়াজ নায়, কুনু বিধর্মীর ওয়াজ নায় আইজকু। ইগু অইলো ইমানদারর ওয়াজ। يا أيها الذين آمنوا, হে ইমানদার অকল, বিশ্বাসী অকল, قوا أنفسكم, তুমি আগে বাঁচো, وأهليكم نارا, তুমার বউ, ফুয়া, ফুড়ি, তুমার সমাজ, তুমার মুসলমান জাতিরে দুজখর আগুন তনে বাঁচাও। পড়ুক্কা সুবহানাল্লাহ। এই যে আমরা মুসলমান নিজর ভাগে দেন না বাঁচতাম, আরো জনরে বাঁচাই দেন না। আছে না নি, আমি মুরব্বি, আমার মুরব্বিয়ানার ডাক, আমার হুয়ার উপরে ও ভালো রকম ডেট দেব। গান বাজা, এরপরে বক্স আনিয়া উল্লই বাল্লই দের, আর আমি হালি উঠে না, হন্তনে হন, হন্তনে হন, হালি দৌড়াদৌড়ি করিয়া। মানষে হগিয়ে ফেগ আনি দের, হিগিয়ে কাপড় এখান আনি দের, হিগিয়ে হতা বড় বাসা খাইল, আমার উপরে বিয়া করে। ও মুরব্বি একটা দিয়া। এখন মুরব্বির বউ আছইন তো আরো মুরব্বি, না নাই? জি? মুরব্বি, মুরব্বি, আমি যেন হউর আছি, আমার ফুয়ারে তো বিয়া করাইতাম। তে তো এখন আমি তো মুরব্বি, আমার বউও তো আছে। বউরে জিগাইতা না নি আল্লায়? বুড়ারে তো জিগাইলা, মুরব্বি হিসাবে, ওরা বুড়া, তুমি তুমার দায়িত্ব কিতা পালন করলায়? الرجل راع على أهل بيته। তুমি নি তুমার বউ ফুয়া ফুড়ি সহায় সম্পত্তি হকলতার দায়িত্ব আছে। আর তুমার বউরে জিজ্ঞাসা করো না, রাসূলুল্লায় বলেন, "المرأة راعية على بيت زوجها وولده।" পড়ুন না সুবহানাল্লাহ। ওগো, তুমার জামাইর হকলতা, ফুয়া ফুড়ির হকলতা, সন্দুকর চাবি চুবি তনে লইয়া বাকি হকলতার দায়িত্ব তুমার আছে। তুমি যে গেড়ে গেড়ে ডাকছিলায় গো, আস্তারা। পারো গো, কইন্যার মা ফাঁকা পানি। উল্লই যেন দিছলায়, গলার আওয়াজ যেন বার অইছে, ও বেটির গলার আওয়াজ। আপনার ঘরর কান্দার যত ঘাস আছে, গাছপালা আছে, বাঁশর পাতা আছে, যত জানদার জিনিস গাছপালা বাঁচিয়া আছে, হকল পাতায় কাইল কিয়ামতর ময়দানর দিন মানুষর সুরত অই আপনার ও মহিলার বিরুদ্ধে আল্লায় সাক্ষী দিবো, বড় না। আল্লাহ, রাসূলুল্লাহ, আমার আল্লায় জানাইয়া দিয়া দেইন, يا أيها النبي, হে আমার নবী, قل لأزواجك, কইয়া দেউক্কা আপনার নিজর স্ত্রী অকলরে, وبناتك, কউক্কা আপনার ফুড়িন্তরে, ونساء المؤمنين, কইয়া দেউক্কা সারা দুনিয়ার মহিলা অকলরে, يدنين عليهن من جلابيبهن, তারা যেন পর্দার সহিত ধরউক্কা তারার ওজুদরে ঢাকিয়া রাখে, হেফাজতে রাখে। বলেন সুবহানাল্লাহ। পর্দার মাঝে বড় পর্দা অইলো গলার আওয়াজ। বড় করি যদি কুনু মানষে আওয়াজ দেয়, إن أنكر الأصوات لصوت الحمير। আমার কোরআনো আল্লায় জানাই দেয়, গাধায় যেলা আওয়াজ দেয়, ইলা তুমরা বড় বড় করি চাইও কেউ আওয়াজ দিবায়। গাধার আওয়াজ অইলো ঘৃণিত আওয়াজ। অউ ডরে যে মানষে তার গলার আওয়াজ কান্দে বেটিন্তে ধরউক্কা ঢাকিয়া রাখছে, অউ সতরে আওরাত কম মাতে বড় করি আওয়াজ দেয় না যে মহিলা, এই মহিলার মর্যাদা 1000 ওলি আল্লাহর চেয়ে বেশি। বড় সুবহানাল্লাহ। المرأة الصالحة خير من ألف رجل غير عمل صالح। বড় সুবহানাল্লাহ। এটা রাসূলুল্লাহ। এই যেটা 47। 1000, শাহজালাল সাব, বড় বড় পীর সাব, বড় পীর সাব, খাজা মঈনুদ্দিন চিশতি সাব, রিফাত শাহ সাব, আছে না নি? ফুলতলি সাব, আরো বড় ওলি আল্লাহ সাব, এরার চেয়ে 1000 বেআমলি পুরুষর চেয়ে, 1000 ওলি আল্লাহর চেয়ে এই মহিলার মর্যাদা বেশি, যে মহিলার মাঝে চাইর গুণ আছে। বলেন সুবহানাল্লাহ। চাইর গুণর মাঝে বড় গুণ যে বেটিয়ে গলার আওয়াজ ছোট করে। এখন দেখা গেল, গলা মারে এবার, আরে বেটাইন্তরও খাসলত আছে না নাই? আছে। এই, সালাম নাই যে ইয়ে, খানি কি কইছে? আমি আনছি। নুনে দিয়ে কি হইল? এইসব মন্তনে ইয়ে, ওই দিন খাওয়াইছে নি? আচ্ছা, আরে তো আমি কি? তুই মানুষের ঘরে নি। এই বাড়ি তোরে তো নাই লোক কি? এই তুই কি আর হয়ে যা? ইগুলি খাইলার যেমন, খা, খা, খা। ইটা বেটাই না হইনি না নাই? وإذا عاهد غدر وإذا خاصم فجر أو كما قال عليه الصلاة والسلام. رواه البخاري ومسلم. কউক্কা একবার আস্তাগফিরুল্লাহ। অশ্লীল ভাষায় যে গালাগালি করবো, এ মানুষ আল্লাহর দরবারে একটা গাদির গুনাহগার, নাফরমান। এই জাতর ইতরি করা, অশ্লীল ব্যবহার করা, সিবাবুল মুসলিমে ফুসুকুন, সহিহ বুখারী মুসলিম শরীফর হাদিস। মুসলমানে মুসলমানরে গালিয়ালি দস্তুর মতো ফাসিকি। এই ফাসিকি তনে যে মানুষ বাঁচলো, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন-নাস। আল্লাহর মাঝে, আল্লাহর বন্দার মাঝে সেরা, রাসূলের উম্মতের মাঝে সেরা। বলুন সুবহানাল্লাহ। আও কামা। চাইর গুণর বেটি আল্লাহর দরবারো 1000 অলি আল্লাহর চেয়ে বেশি মর্যাদা। পয়লা গুণ, إذا صلت خمسها, উজর ছাড়া যে বেটিয়ে রোজা ছাড়ে না, মনো আছে নি? নমাজ ছাড়ে না। 2 নম্বর গুণ, উজর ছাড়া রোজা ভাঙ্গে না। 3 নম্বর গুণ, وأحصنت فرجها, যে মহিলায় সারা শরীররে বাদ কাম তনে স্বামী ছাড়া অন্য কুনু পুরুষর লগে বাদ কামো শরিক অইছে না। হলদি দিতা, গাত হলদি দিতা, এরপরে আরো ধরো তা কিতা করতা, এদিন তো লাগাই দিলা ঘা। আর এদিন মানুষ আইলে আর ফটো উঠানি আরম্ভ অইছে। দামাইল দেওয়া আরম্ভ অইছে। বেটাইন যেটা আছে। আচ্ছা, ওই যা, ওই, কোনো বক। কোন দিন আর কি, তুই আইয়া তুই টানাটানি করতে। হিগু আইছে হইতে, জামাই বাড়িত নাই, বিদেশ কিবা। এখন কই একদিন আইছে, "ওই যা, আইও, মাঝে মাঝে বাজারো গেছে, নিতে এলাম না।" তাইন যেরা তান আর কুনু গিয়ে খরচ চিনেন না। আচ্ছা, বোকা। তাইন যেরা তান, বুঝা ওটা নি আপনারা? কোরআন হাদিসর মাত মাতলে এমন মজা লাগে আর। দরকার আছে না, এটা দরকার আছে। এখন তো কোরআন হাদিস উঠি যাইব আরো কদিন, কত লিমা দিয়ে বাইরে দিন। তিরমিজি শরীফর হাদিস অইল কি? বলে, কিলে আমার উম্মত অকল, আমার উম্মত অকলর মাঝে 15টা খাসলত যে সময় দেখা দিলে, অউ সময় কিয়ামত। 15 খাসলতর মাঝে এক খাসলত অইল, وتعلم لغير الدين, আলিম অকলে ইলিম তনে করিছিল। এরপরে ধরো তা ইলিম, কোরআন এবং হাদিস তনে ছাড়িয়া এসে বাংলায় আরম্ভ করবো, আমার কিচ্ছু ভালা লাগে না, মন হইয়াছে দেওয়ানা। ওটা হইয়া হলো রে করলে, এরপরে শেষ পর্যন্ত এ তার ইলিম তনে হরি গেছে, وتعلم لغير الدين। ওটাই আর কিয়ামত করেই। এর লাগি আমরা ঠিক না, এর লাগি মানুষ দূর হয়ে যায়। এখন দেখো কা, জামাইয়ে কইতো হয়, বেটা বিদেশ, এখন বেটি করছা, মাছ আনা, আর যা দোকানো কি বুঝলে পয়সা, আমি যেটা কইমু ওটা দিয়ে, আচ্ছা ঠিক আছে, তুমি কইও, আচ্ছা একদিন যাই, যাই, তোরে দিতে হইবে না, ওটা দিয়ে দিবে। জামাই ইজাজত, ولا تأذن في بيته إلا بإذنه। বুখারী শরীফ খুলউক্কা, সহিহ বুখারী শরীফ, মুসলিম শরীফর মাঝে লেখা আছে, ولا تأذن في بيته إلا بإذنه। স্বামীর ইজাজত ছাড়া কুনু মহিলায় বেগনা পুরুষরে ডাকা শরীয়তে সাফ হারাম। পড়ো না। নাউজুবিল্লাহ। ওই যে তুই কিরে ডাকতে? আমার ফোন নম্বর নিয়ত দিও। আচ্ছা, ভাই, জানে। আচ্ছা, এমনি। ঠিক আছে, কি বলে? এমনি গেছিলা একদিন। আস্তে একদিন, আচ্ছা রে, আচ্ছা রে, ও তো খাইলো গেছে, হরি দিনে গেছে, এসে দিছে, ফেরে দিল একটা। দিয়ে, আচ্ছা রে, ও তো উদয় তেলে। সুবাদর দিয়ে হাসা দেখি চলে যাইতো। চানাচুর, potato, choco choco, এক দেড় গেছে। জামাইয়ে জানইন নি? জি না। জামাইয়ে জানইন নি? জি না। ولا تأذن في بيته إلا بإذنه। ও জামাইয়ে না জানার কারণে ও যে বেগনা পুরুষর লগে বইয়া রং রং দরকার তার আকর্ষণ করছিল, তার শরীর দি, মুখ দিয়া, অন্তর দিয়া, এর কারণে ই মহিলারে আল্লাহ পাক পরওয়ারদিগারে আলম মাথা তলে দি দিবা, পাও উপরে দি দিবা, সূরাতুল খিনজিরে, হাশরর ময়দানো শুয়োরর লাখান গেড়ে গেড়ে দেখাইয়া আল্লাহর জাহান্নামে এরারে উঠাইবা। এই জাহান্নামী অইয়া আল্লাহর জাহান্নামো যাইবার ভয়ে যে মুসলমানর বাচ্চা আর বাচ্চি হায়া ও ইমান লইয়া দুনিয়ার তনে উড়িতে পারছে, كنتم خير أمة أخرجت للناس। আল্লাহর বান্দার মাঝে সেরা, রসুলর উম্মতের মাঝে সেরা, 1000 ওলি আল্লাহর চেয়ে এই মহিলার মর্যাদা আল্লাহর কাছে বেশি। বলেন সুবহানাল্লাহ। সুবহানাল্লাহ। বুঝতাম পারছি। ওটা স্বামীর ইজাজত ছাড়া চলতো না। ও বেটির নিয়ম অইল, কি বেটিয়ে স্বামীর কর্তব্য অইল, বেটিয়ে স্বামীর হুকুম ছাড়া চলতো না। যে বেটিয়ে স্বামীর হুকুম মানিয়া চলতা পারছইন, তার মর্যাদা 1000 ওলি আল্লাহর সমান। 4 নম্বর গুণ অইল وأطاعت بعلها। বহুত মহিলা আছইন, জামাই লিস্ট আছইন না, তাইন আল্লাহ সারা দিন বাজারে আটে, এরপরে খালি গপে সপে দিন কাটাই দিবা। হউরে হড়িয়ে, ধরো, কোনো মতে করতাল হতা হতা না, ইলা বেটিন আছইন নি না নাই? ই বেটির উপরে কিতা? ই মহিলা একে, এই যে মহিলা, 1000 অলি আল্লাহর চেয়ে ই মহিলার মর্যাদা বেশি। আর 1000 জালিমর চেয়েও মহিলা আল্লাহর গেছে আরো নিকৃষ্ট, বড় জানা। জি, জ্বলে নি না? জ্বলে নি না? তে যদি এরা জ্বলিয়া থাকি থাকে, তে বেটিন্তর মাঝে যদি নেককার মহিলা থাকে, তে 4 নম্বর গুণ অইলো, وأطاعت بعلها। যে মহিলা স্বামীর খেদমত করছে, মা, তার স্বামী মারা গেল, কুয়াই গেলা রে, কি অইছে? বাপরে, তাইর বাপর টেকাউটা দেখি আনছেন, ও, হ্যাঁ, এই বাপর পাহাড় বিল্ডিং। এরপরে কত শিক্ষা দীক্ষা তাই খুব বেশি, master degree pass. যত লেখাপড়া করছে, করার বাদে আগে আছে বারোয়াতি কাপড়। এখন যত খালি ধরো কি আইএ, বিএ, এমএ দেওয়ার বাদে এখন খালি পেটর উপরে উঠি গেছে কি শাড়র লাখান। ও গ্রাফিং না ক্যান্সার হয়। চুল উল কাটিয়া দেখা যায়, তাই না বেটাই না। ইটা আমার আইন না, না। মাতইন না? ইগু বেটি নি, ইগু মহিলা নি, ইগু আওরত নি। ইগুরে আওরত কওয়া যায় না। وللنساء هبيل الشيطان। ইগু শয়তানর লেঙ্গুড়র লাখান। ইগু শয়তানর লেঙ্গুড় দি দিলা সারা দুনিয়ারে ধ্বংস করে। এই মহিলায় সারা সৃষ্টি জগতরে ধ্বংস করবো। বড় গণা হচ্ছে। 1000 খবিসর চেয়ে মারাত্মক। আর যে মহিলা চাইর গুণ আছে, 1000 অলি আল্লাহর চেয়ে আরো বেশি মর্যাদাশীল। বলুন সুবহানাল্লাহ। তখন নৌকা স্বামীর খেদমত। কই গেল এই? কি হয়েছে? ও ভাই, আও। পারতাম নায়। ওটা পানি দেও। পারলে খাইলে পারলে। ও আল্লাহ, খালি কে আর খালি ওগুলো তো নেই, ওগুলো তো নেই। ইটা হয়তো মানুষ আছইন নি না নাই? ইটা বেটিন আছইন নি? জামাইরে ফিয়া রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, আল্লাহর হাবিবে ফরমায়, যদি আমি কোনো মানষরে সিজদা দিবার হুকুম আমি আল্লাহ, আল্লাহর রসুলে জানায়, যদি কোনো মানষরে আল্লাহ ছাড়া কেউরে সিজদা করার হুকুম থাকতো, তে আমি পয়লা কইলাম অনে, অকল মহিলা অকলরে, তুমরা তুমরার স্বামীরে সিজদা দেও, পড়ুক্কা সুবহানাল্লাহ। এত বড় মর্যাদা বেটি। এই মহিলা জামাইরে যে বেটি, ওই বেটিয়ে নমাজ ছাড়ে না। এই মহিলায় নমাজ ছাড়ে না, এক ওয়াক্ত নমাজ বাদ নাই, রমজান শরীফর রোজা বাদ নাই, হজও করছে পাঁচ ছয় বার, জকাতও দেয়, এরপরে খুব ভদ্র, এরপরে ধরুক্কা, খুব ধরুক্কা সম্মানী, আল্লাহ ওয়ালি, কিন্তু জামাইর দিলো কষ্ট অইছে। খুব খেয়াল করি মাই অকল হুনইন না, জামাইরে বড় কথায় কথায় সাজা দিছে, জামাইর দিল কষ্ট, আপনার উপরে তার দিল। ও আমার ই এলাকাত দেখইন যে বেটিন মারা যাইবার আগে এক হাপ্তা আগ থাকি সকরাত অয়, অয় নি না না? এক হাপ্তা আগ থনে বেটিন্তে খালি গেড়ি গেড়ি মারে। নাকে গলাবায়দি, ধরুক্কা খাসর টুকরা এখান আল্লায় লাগাই দিবো না, বাবা। কণ্ঠ নারী। فلولا إذا بلغت الحلقوم। কোরআনর দলিল। কণ্ঠ নালীর মধ্যে একটা খাসর টুকরা লাগাইবা, খালি একটা আছে। আছে নাই? বলে, "এটা কিতার লাগি?" বলে, "সকরাত।" وجاءت سكرة الموت بالحق। সকরাত। চাইরো ফালেদি ধরিয়া মানুষে তিনজনে খালি বকরিটারে ছুলছইন, যে পরিমাণ কষ্ট অইছে বকরি। ইলা 99,000 বকরির শরীরো যে পরিমাণ কষ্ট, দম টান মারি তুলতে সময় সকরাতর আগে অতখান কষ্ট অইবো, দম ফালাইতে অতখান কষ্ট অইবো। ই টাইমে শয়তানে তান ইমানর উপরে হামলা করবো। ই মহিলা মারা গেলে বেইমান অইয়া দুনিয়ার তনে উঠিবা, তান ইমান লইয়া যাইতে পারতা নায়, যেহেতু স্বামীরে এই অসন্তুষ্ট করি গেছে। أيما امرأة وماتت وزوجها عنها راض دخلت الجنة। পড়ুক্কা সুবহানাল্লাহ। একজন মহিলা স্বামীর দিল খুশ করিয়া যদিও গুনাহগার থাকে আর যদি আল্লাহর গেছে বিদায় নেয়, তা অইলে বেহেস্তর আটটা দরজা খোলা থাকবো আর কইবা, সব দরজায় সংবর্ধনা জানাইবো আর কইবো, "আল্লাহর বান্দি, দুনিয়াত থাকতে তুমার স্বামীর দিল খুশ করছিলায়, তুমি বড় নেকবখত আছলায়।" বেহেস্তর দরজা খোলা, তুমি আইও আমরার অবায়। ও দরজায় কইবো অবায়, ও দরজায় কইবো অবায়, সব দরজায় সম্বর্ধনা জানাইবো। কিন্তু ই মহিলা অইলো আল্লাহর দরবারো অতি সম্মানী। বলুন সুবহানাল্লাহ। আর যে মহিলায় স্বামীর দিলো আঘাত দি গেছইন, মরবার আগে সাকরাতও শেষ, কবরো কষ্ট, হাশরো কষ্ট, ফুলসিরাতো কষ্ট, বিভিন্ন জাগাত কষ্ট পাইয়া পাইয়া ফাদাখালান নার, আল্লাহর জাহান্নামো দাখিল অইবা। এই জাহান্নামো যাইবার ভয়ে যে মহিলা অকল আল্লাহর দরবারো নিয়ামত আলা, এরা যুদি আল্লাহর নাফরমানি করি আল্লাহর জাহান্নামো যাইবার ভয়ে যে মহিলার মাঝে ই বিবেক বিবেচনা রইগেছে, ই মহিলা আল্লাহর দরবারো 1000 দরবেশ অলির চেয়েও তার মর্যাদা বেশি। বলেন সুবহানাল্লাহ। এখন আউকা মহিলা। চাইর গুণ, যে মহিলায় স্বামীর খেদমত করে, বাজারো গেছইন, আওয়ার বাদে ফট করি পানি কিছু আনছে। ইয়া আল্লাহ, পাও অই গেছে কি দেখিয়া? পাও ধুইছো না, অইলো গরম পানি থইছি। বন্দর তনে আইছইন, গার গেঞ্জি ওটা রই গেছে গি। লগে লগে থইতে ওইটা ঘামে ভর্তি লুঙ্গি খান ফট করি নিয়া বেটিয়ে পানির মাঝে বলে ফালাইয়া নিজে ধোয়া আরম্ভ করে, কচা আরম্ভ করে। বলুকা সুবহানাল্লাহ। কিতার লাগি? স্বামীর কাপড় ধোয়া। আমার স্বামীর গার কাপড় এগু বাদ অইতো না। ই মহিলার মর্যাদা কতখান? আইয়ুমা, অউ যে মহিলায় কাপড় ধইলো, আলবাসনাকুমুল হুলি ওয়াল হুলা। মাই গো, স্বামীর কাপড় যেন আল্লাহর ওয়াস্তে ধইয়া দিছলায়, স্বামীর বিছনাখান ধইয়া দিছলায়, স্বামীরে পানি গরম করি দিয়া দিছলায়, স্বামীয়ে কওয়ার লগে লগে দরজা খুলি দিলাইছলায়, অথচ তার লগে দুর্ব্যবহার করছো না, স্বামীর খেদমত করিয়া গেছো। এই মহিলা কাপড়খান খালি পানিত কচিয়া রাখছে, সাবানও লাগাইছে না, পানিত কচছে, ঘামর গন্ধ ছুটে গেল লাগে। যেমনে পানিত ফালাইবার আগে আল্লাহ পাক পরওয়ারদিগারে আলমে ই মহিলার লাগি একটা বেহেস্তর জুড়া আর জামা মুকরর করি দিছইন। বলুকা সুবহানাল্লাহ। আপনার ইন্তেকাল অইবো অউ মহিলার, লগে লগে আল্লাহ রাব্বুল আলামিনে ফিরিস্তারে কইবো, "আমার অউ জুড়াখান দেও, সেই জান্নাতি জুড়া তার গাত। ই বেটিয়ে নু স্বামীর খেদমত করি গেছে, দে তাড়াতাড়ি বের হও না।" যেমনে বেহেস্তি লেবাস দেওয়া অইবো, ফাকাদ হাররামাল্লাহু আলাইহিন নার, দুজখর আগুন সাফ হারাম অইবো। ই মহিলা, আল মারআতু সালিহাতু খায়রুম মিন আলফি রাজুলিন গায়রি আমালিন সালিহি, 1000 বেআমলি পুরুষর চেয়েও, 1000 ওলি আল্লাহর চেয়েও মর্যাদা সম্পন্ন অইয়া আল্লাহর দরবারো সম্বর্ধনা পাইয়া আল্লাহর জান্নাতো দাখিল অইবো। বলেন সুবহানাল্লাহ। কোন মহিলা? চাইর গুণ, মনো রাখবো নি? চাইর গুণ কিতা? আপনারার ভিতরে আর নি, আমি কইরাম যে, ইজা সাল্লাত খামসাহা, যে বেটিয়ে উজর ছাড়া নমাজ ছাড়ছে না, দুই গুণ, ওয়া সামাত শাহরাহা, উজর ছাড়া রোজা ভাঙছে না, ওয়া আহসানাত ফারজাহা, নিজর স্বামী ছাড়া বেগনা কুনু পুরুষর লগে জিনা ব্যভিচার, এরপরে ধরুকা রং ঢং আড্ডা ইয়ার্কি মারছে না, ওয়া আতাআত বালাহা, আর যে মহিলায় স্বামীর খেদমত করছে, এই চাইর গুণর মহিলা 1000 ওলি আল্লাহর চেয়েও দুনিয়া এবং আখেরাতে আল্লাহর গেছে ইজ্জতি, ফিরিস্তার গেছে ইজ্জতি, মানুষর গেছে সম্মানী। বলেন সুবহানাল্লাহ। ইটা এখন দরকার আছে নি হুনাইবা? না, দরকার নাই। এখনকার যুগে তো মানুষ বেহায়া অই গেছে। হউর নি না, না, হউর চিনি নি না, হড়ি চিনি। হউর ডেরা, আব্বা আইও, বট বট আডা। এরে হেইন হতা, হিগুরে হেনে, কুনুগু মাতলে ভালে বিশারিছি, ঠেলাঠেলি। আর যদি আল্লাহর মেহেরবানি, তাইরা তো দিলেই তো পারইন, আল্লায় দিলে চামচ। তে তাইর জামাইরে, তাইর ফুয়ারে, আর বাকি হকলটিরে খালি উরাতর দেয় টুকরা। বুঝ। এর হরে দেবে গা দুমগুজি জামাইয়া খাইতা। আর বাকি দেওর পুত বাউর পুত যেতা আছে, হিতায় গলার আর হাড়র টেরা টুকরা খায়। আর হউরে বেশ মাতইন, হড়ি মাতইন, ইতে গলার আর অগুন দিব, যা আগর দাঁত রইছে ছয়টা চাইরটা। অগুন চুয়াইতে চুয়াইতে 6 মাসর মাঝে শহীদ করিয়া দিছে। খালি জামি দিক মুঠো। আব্বাজি, খাও, কিতা বলে আর খাও আব্বা, খাও আম্মা, খাও। আর ওই দুমগুজি উমগুজি দরিয়া যেতা আছে, ইতা হকলতা আমার কি খাইছে। আল খিয়ানাতু তাজুররুল ফাকরা। আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। বুখারী মুসলিম শরীফর দলিল, আল্লাহর রসুলে ফরমায়, যদি আপনার আতো ডেগ আছিল, ডেগো যে বেটিয়ে রান্ধইন, রান্দার সময় আইয়া আল্লায় যে বেটির আতো চামচ থাকবো, আপনার ফুয়ারে, ফুড়িরে, জামাইরে কম দেইন যান। দেওর পুত, বাউর পুত, এরপরে জাল, ননদ, হউর আর হড়ির ভাই, কে খেয়াল করি যদি বেশাইয়া দেইন আর আপনার ঘুরে কমাইয়া খাওয়াইন, আল্লাহ পাক পরওয়ারদিগারে আলমে খুশি অইয়া, "وترزق من تشاء بغير حساب"। আপনার হুরুতে অইবো, আমার আম্মায় দেখি গলার হার দেইন, কাহর টুকরা দেইন, আর হিগুরে দেখি দেইন, আম্মা মরে যাউক বালা, পারে না বাবা রে, খাইবা, আল্লাহ খাইবা। যদি খালি অখানটা যদি ঠিকঠাক করিয়া খালি পরর অগুইন্তর বায় খেয়াল করি রাখতায় পারো রে মাই, কুড়ুল্লা দিলে যেলা ধরউক্কা বাদা সাদা হরো অইয়া দৌড়ে, তুমার পরিবারর, তুমার আওলাদর আওলাদর হরো অইয়া টেকা পয়সা, ধন দৌলত, বিদ্যা বুদ্ধি, ইমান, আমল, আকল আর সম্পদ আল্লায় তুমার ঘরো দি খালি কুড়ুল্লা দি নিতে তা বড়। সুবহানাল্লাহ। আর যদি চামচো মারা আরম্ভ করো, الخيانة تجر الفقر, আইজ তনে লেখিয়া রাখো, তুমার লিস্ট ফকরা, ফকিন্নি, ভিখারি, ভিখারিনীর লিস্টো উঠি গেছে। তুমার আওলাদ অকলে গুস খাইতা, মাছ খাইতা, ভাত খাইবার লাগি মানষর দ্বারে দ্বারে ফিরবা। আল্লাহ রাব্বুল আলামিনে ই জাতর কাছ তনে তুমারে 14 সিঁড়ি বাদেও ফিরাইয়া আনা দায় করবো, বলো সুবহানাল্লাহ। ফকির ফকিন্নি অইতে গেলে অউ এক কাম, এরলাগি ঘরর বেটিন হুঁশিয়ার। المرأة الصالحة خير من ألف رجل غير عمل صالح। আমি এখন বুঝাইলাম, এখন তো বেটিন্তে অতখান করলা, বেটিন্তে ঘুরিয়া রাখতা অতখান সারাসারি। আছে নাই? না, এখন শরীর দেখা যায়। আছে নাই? যে যতটুকু উঠলাইতা পারবা, এই অইলা কি বেশি প্রভাবশালী। বলে, এখন কুন বেটাইন্তর লইয়া আরো সিস্টেম করি, মোটরসাইকেল আর কিনিয়া, মোটরসাইকেল কিনিয়া করে কি নিজর বউরে রাখি দিলা। তুই এমনে উল্টা মুখা বইবে, মুই বাউ অইয়া বইবে। মোটে তুই এবার ধরবে, আর মানষর সামনে গিয়া আড়াইলে, এই যে ডক্টর একটা ওটা, ভালা আছইন নি? ওই আমি আমার বউ। তোরে ওই জন্য ওটা মানষর ঘরে ঘরে আর দোকানে দোকানে বাড়িয়ে বাড়িয়ে লেলা বাড়িতে তোর বউ লইয়া। ইগু বেটির মর্যাদা কতখান, 1000 অলি আল্লাহর মর্যাদা। অউ যে বেটায় অতখান করাইল আইলো, ওই এই দিন যে বেটা মানুষে অতখান করাইল আইলো, আর إذا لم تستح فاصنع ما شئت، رواه البخاري ومسلم। তার মাঝে হায়াউল ইমান নাই, তার মাঝে লজ্জা শরম না থাকার কারণে এই মহিলা এবং এই পরিবারের উপরে আল্লাহর লানত জারি অইলো। এই লানত জারি করার ভয়ে যে পুরুষে তার নিজর স্ত্রী, ভাই, বইন, অথচ পরিবারর মানষরে ধরউক্কা নম্রতা শিক্ষা দিয়া ভদ্রতার সহিত জীবন যাপন করে, সমাজর ভিতরে দেখাইল অয় না, ই বেটার মর্যাদা 1000 অলি আল্লাহর চেয়েও বেশি বড়। সুবহানাল্লাহ। আমার আল্লায় কইন, "قوا أنفسكم", তুই বাঁচা, "وأهليكم نارا", তোর পরিবার দুজখ তনে বাঁচা। বড় সুবহানাল্লাহ। আর যদি ইখান করে না, فدخل النار, হে জাহান্নাম। তার বউ হুয়া বউ। তখন বেটিন্তে ঘুরতা। আপনারার গাঁওত আছইন নি বেতমিজ ফুয়াইন? স্কুল ছুটি অইছে রে গো। এখন দেখো একটা ফুয়ারো চুল কামাইল নাই ভাই, চুল আছে। আপনার আমার ফুড়ি বইন বাগনি 1000 অলি আল্লাহর মর্যাদার সমান। ফুড়িগু স্কুলো যায়, কেনে যায়? কোরআন শরীফো আল্লায় প্রমাণ করি দেইন। পয়লা কোরআনর আয়াত নাজিল অইছে, "اقرأ", পড়ো, পড়ার লাগি যায়। "اقرأ", পড়ো। মাদ্রাসাত যায়। "باسم ربك الذي خلق", যে আল্লায় সৃষ্টি করছইন, অউ আল্লাহর নামে পড়ো, মাদ্রাসাত যায়। স্কুলো যার, স্কুলো ধর্ম শিক্ষা আছে না নি? তো যার পড়ার লাগি। তুই হরইয়া রওনা দিতে মায়। ফুড়ি আগুইয়া যার, হে হরইয়া, তুই ডাক্তার। বেদের মেয়ে জোছনা আমায় কথা দিয়েছে। ও মাই গো, তুই সুতারে ও, বেঙ্গলা। হেও দেখি বিজ্ঞানী কিনেছে। বেদের মেয়ে। ইতা হরা আছে নি ভাই? ফুড়িন দেহলে মুখে দি আঙ্গুল এড়াইয়া সিল্লি দে। হায় রে মুসলমানর ফুয়া। কিতার লাগি? সিল্লি দেওয়া হিকিলাইছে। ফুড়িন দেহলে হরইয়া আটে, রং ঢং করে। ই দায়িত্ব কার? বাপর আর মার। المرء على دين خليله فلينظر أحدكم من يخالل، رواه البخاري ومسلم। কইন না একবার আস্তাগফিরুল্লাহ। আরে, সময় মনে হয় নষ্ট হয়ে গেল। হ্যাঁ। আমার এক ফ্রেন্ড মনে আইছে। না, এর লাগি হয়ে গেল কি কিতা? বলে, ওই দিন যে ফুয়া যেগু আছে, ই ফুয়ার দায়িত্ব দেখা দায়িত্ব আমার নাই। المرء على دين خليله فلينظر أحدكم من يخالل। আপনার ফুয়া কার ফুয়ার লগে চলে, ইগুর লগে কুমানো বারইয়া যায়, কিগুর লগে বয়, কিগুর লগে খায়, ইগুর চরিত্র বালা নি, দেখা যায়, ইতো আমি বাপর নায় নি, মাতইন না? আর ফুড়িয়ে কিন ফুড়ির লগে বই মেলা করছে, বান্ধবীগিরি করছে, ই দেখা দায়িত্ব মা, বাবা এবং মা দায়িত্বশীল। المرء على دين خليله فلينظر أحدكم من يخالل. رواه البخاري ومسلم. বলগে আবার আস্তাগফিরুল্লাহ। এখন তো বেড়া লাগি গেছে গিয়া। অউখান দেখার বাদ আমরা যেমনে দেখিলাইছে, ফুয়ায় মুখে দিয়া আঙ্গুল এড়াইয়া সিল্লি দিলাইছে। ও মায়ে কইতা বুলে, আমার ফুয়ায় দেখছি স্কুলো যাইতে সময় খালি ফুড়িন্তর ঘরে ঘরে দৌড়ে। তো গম দিতা যে বালা বেটি বুঝি, এতে হুনছো নি? এরে হুনছো নি? কোরআনো আল্লায় কইন, "وافعلوا الخير", তুমরা বালা কাম করো, এরে হুনছো নি? "وافعلوا الخير", আচ্ছা, বালা নাই, বালা কাম করো, এরে হুনছো নি? বুলে, "যখন স্কুল ছুটি অইছে, মাদ্রাসা ছুটি অইছে, আমি চাইয়া দেখি তুমার ফুয়ায় মুখে দিয়া আঙ্গুল হারাইয়া ডাকে, এখন তুমার ফুয়া ডাকো ঠিক আছে।" মানে ইশারা দিতে, কিতা মায়ে কইয়া একটা, তুমার ফুয়া এখন ডাকো ঠিক আছে। বুলে, "কিলা বুঝলে?" বুলে, "তোর গুদগুদি ডাকে।" ইগু পুরা মুসলমান নি, মাতইন না? মুসলমান কারে কয়, পুরা মুসলমান কে? আমরা তো হকলরউ দাড়ি, টুপি, পাঞ্জাবি হকলউ আছে। ধরুকা, পুরা মুসলমান। পুরা মুসলমান কারে কয়? পুরা মুসলমান অইলো المسلم من سلم المسلمون من لسانه ويده। প্রকৃতপক্ষে ও মুসলমান, প্রকৃত মুসলমান, যে মানষে আত দি মানষর ক্ষতি করে না, আর জবান দি মানষর ক্ষতি করে না, হে অইলো প্রকৃত মুসলমান। বুখারী শরীফ, মুসলিম শরীফো তার দলিল। পড়ইন না একবার সুবহানাল্লাহ। ফুয়ায় মুখে দি আঙ্গুল এড়াইয়া আরো ফুড়ির ইজ্জত মারিলা। এরপরে ধরুকা অশ্লীল ভাষায় গালাগালি করে, এরপরে হিকে বালা হারাইছে মুখে দি। সিল্লি দিলাইছে, দেখার বাদ খানো মায়ে কইয়া ইতা নানি, তুমার ফুয়ায় ওটা করে দে, উপযুক্ত অইলে বিয়া করাইলাম। এরপরে ধরুকা ইখান দায় দায়িত্ব অইলো কিতা? ইতা আমরার মাঝে নাই। এর বাদে সরকারে আইন করি দিছে, ইফটিজিং বন্ধ করো। ইফটিজিং কিতা? আমি খালি বারইছে ইফটিজিং, কই ইফটিজিং কিতা? কিগুরে জিগাইতাম? বাড়িত গেলাম ডিকশনারি তুকাইয়া, এখন দেখি ইফটিজিং করতে অইলে যৌন হয়রানি করা। মা, সরকারে মিটিং করে, পুলিশ লইয়া, চেয়ারম্যান, মেম্বার লইয়া, আপনারা করইন না নি ইটা? ইটা ইফটিজিংর মিটিং। মা, এখন দেখতে দেখা যায়, আমরার chairman, member, SDM, ডিসির পারমিশন, পুলিশর পারমিশন আনিয়া অমুক খানে একটি গানের আওয়াজ ব্যবস্থা করা হয়েছে। মা, কে আইবা বুলে মমতাজ আর রুনা লায়লা। দুইজনে যে সময় বারা লইবা, চেয়ারম্যান মেম্বার অকল জ্ঞানী গুণী শিক্ষিত হইয়া MA pass, BA pass, চেয়ারো বইয়া বইয়া অমুকের গানে মুগ্ধ হইয়া থান বুকুত আমি 1000 টাকা স্টেপলার মারিলাম। ইটা কিতা, ইটা ইফটিজিং নায়। কথা তো লেখাপড়া করছইন কিতার লাগি, ইটা গরু হবে। এর লাগি আল্লায় কোরআন শরীফো কইয়া দেইন, الرحمن علم القرآن, পরম করুণাময় দয়ালু যিনি, কোরআন শিক্ষা দিয়াছেন তিনি। خلق الإنسان, শিক্ষা দিয়াছেন মানুষকে। خلق الإنسان ما لم يعلم, যেটা মানষে জানতো না, অজানার জিনিস জানার লাগি যে ফয়সালা, এই ফয়সালার নাম অইলো আল কোরআন। পড়ুকা সুবহানাল্লাহ। ঠিক আছে না? কোরআন জানলে আর মানুষ অসভ্য অইতো পারে নি? ইটা ইফটিজিং নায় নি, ওগুর গাত ঠেলা মারি দেওয়া, বেটিয়ে নাচা, ফালানি, রং ঢং, উলঙ্গপনা করা, প্রকাশ্য অইলো গি ইটা। ইটারে এখন সমাজর মাঝে 500 টেকা, 300 টেকা টিকিট দিয়া ধরুকা মানষে হাজার হাজার মানুষ লইয়া ই সমস্ত জিনিস কররা। অউ জাগাত যত বইল পর্যন্ত ইফটিজিংর কারখানা অইবো, অউ জাগার ভিতরে আল্লার গজব নাজিল অইতে থাকবো। এই গজব নাজিল করবা লানাতুল্লাহি, যারা আয়োজন করবো, এর উপরে আল্লার লানত অইবো, ওয়াল মালাইকাতি, ফিরিস্তার লানত দেই, ওয়ান নাসি আজমাইন, ভালা মানষে দেখতো পারতো নায়, অভিশাপ দিবো, আল্লার গজবে লিপ্ত অইবো। এরা অইলো গি খাসিরাত দুনিয়া ওয়াল আখিরা, দুনিয়াতো ধ্বংস অইবো, আখিরাতো ধ্বংস অইবো। আমি বুঝাইতাম পারছি নি ইটা? এখন বেটিন্তে কার লগে কতখান পর্দা, সারা শরীর পুরা। আমরা ইসরাইগু বেতবি দিলে হয় না, ফুড়িন্তর হরইয়া দেবে, ও বেটিন্তর দোষ আছে। আল মারআতু আওরাতুন, বেটিন ঘুরিলে একটা। মা, দুধ খাওয়াইবার সময় বইছে যখন উঠানো হয়। হ্যাঁ, কিতা? ওই আইবো বই, না, না, মাথা দেখো, বিলি দিবি যা। এমনি খাইলা রে বই, খাইলা। কিতা আর? তো কই না খাইলা। তে বিলি দি দে, তো মে ডাক্তার হচ্ছে। হেগুর ঘরে আর কি, হেগুর ঘরে আর কি, বইছে না হাট। উঠানোর মাঝখানে। বড় মাছ। আছে নাই? কুরো হুরুতা। হিগে ধরার বাদে যদি একবারে চুরর লগে লাগি থাকে, সুখে এগুর নাম কিতা? না, না, লিখ। একটা ঠিক হলে। এগুর নাম কিতা? আমিও। চুরর লগে সুখা মুখ দিতে। অগু তনে যেবলা খালি বারিক অইয়া চাইর ঠেং বার করবো, অগুর নাম অইলো খুঁটি বুঝাই। এর বাদে যেগু বড় অইবো, আর একটু বড়, এগুর নাম অইলো ফুজাই। আর যেগু বড় খালা রাখা অইয়া দৌড়ে তুলে খালি হাজরা, এগুর নাম বিড়া। فأرسلنا عليهم الطوفان والجراد والقمل والضفادع। পড়েন না একবার সুবহানাল্লাহ। কোরআনর ভাষায় কুম্মালুন শব্দর অর্থ উকইন। মা, উকনর ব্যাখ্যা কাজী সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি তাফসিরে মাজহারির মাঝে লেখছইন, আরো বিভিন্ন তাফসিরে ইখানর বয়ান আছে। বুঝছেন? মা, এখন দেখি তো নাই যে আবার ইনো উপযুক্ত ফুয়াইন আবার 8, 9, 10-ও পড়র আবার। দেখা যায় এমনি কটকটা উত্তর করে, কিন্তু আপনার তো হেও সচিবা দেওয়া ধরে এবার এমনি। আমি এমনি বুঝতে পারি না। আমার একটু আপনার কটকটা। ওই, ইগে ধরিলি, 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 ধরিস না। গেছে। ইগে শুরু হাতে এতে ইয়া ঘুম লাগাইলে, আর ইবা হুরুত তো উঠিতে খালি খাই। তার মা দুধ খাইতো না। 2 বছর তার মা দুধ খাইতো ইগে। এখন দুধ খানিতে আছে, এখন তো খালি চলে, আর ইগে ডাক্তার হইতে ধরে লিছি পিটিয়া। এখন তো আগে উবা তো দেখি, বাঘ বাঘ না, আপনার ফুড়ি, আপনার ফুড়ি উপযুক্ত রাখো। আপনার জাত থাকউক, মামার থাকউক, গাঁওর বেটিন থাকউক, এখন পুরুষ থাকউক, উপযুক্ত ছেলে সন্তানি না থাকি দেখে, আপনাদের খালি দেখাই দিয়েছে। আমার মাত বুঝা যায়নি? ঠিক আছে তো?